কিন্তু আঁরাত্তে প্রায় জাগার মাইজ্যে দেহা যায় দে এক্কানা রাইতর ফাল্লা আইলে মানুষ বিরক্ত বোধ গরে। ওয়াজর মাহফিলত, আবার মেহেদি অনুষ্ঠানর ন। ওয়াজর লাই রাইত বেশ অইলেও মেহেদি অনুষ্ঠানর লাই রাইত অইয়ে নাই যু। ইন 12টার ফরে শুরু অয় দে। বিজয় মেলা রাইত কে রাইত ন চলে? পুষ মেলা, বিজয় মেলা, মেহেদি অনুষ্ঠান, বিভিন্ন জাগার উরুস হন, রাইত কে রাইত চলে? ভালা হতা হইতো যাইলে হদুন হুতাহুতি গরে, রাইত অই যার, কেন অইয়ে, এন অইয়ে, তেন অইয়ে, ইন বেরাম। আরেক্কান অইয়ে দে ওয়াজর মাহফিলত বইলে, মসজিদত জুমার নমাজ ফরিবার লাই যাইলে, হনো এক্কান ভালা বৈঠকত যাইলে জুরনি। কিন্তু জীবনত মেহেদি অনুষ্ঠানত, হনো নাচ গানত, হনো মানুষ জুরতে দেইক্যো না? গুনার হামত জুরনি নাই, সোয়াবর হামত জুরনি কাই? এডেও আল্লার হেকমত আছে। হেকমত দে, ইমাম সাবে খুতবা ফরিবার আগে ওয়াজ লাম্বা গরের ফাল্লা আইলে মুসল্লি অল জুরে। এডেও মাঝে মাঝে ওয়াজ মজা ন লার ফাল্লা আইলে হুনইন্যা অল হুনে জুরে। কোরআন শরীফ তেলাওয়াত গইত্তো বইস্যি, ফত্তে ফত্তে হতন বাদে জুরনি এডেও আইয়ের। হেকমত অইয়ে দে, যত জাগাত ভালা হাম চলে, এডে মানুষ উত্তি জুরনি আইয়ুনুর হারন অইয়ে দে, ঘুম ইয়েন বেরাম না আরাম? আরাম। বউন মাইনষত্তি ঘুম ন অদ্দে লাখ লাখ টিঁয়া হরচ গরি ফেলার। চিকিৎসা গরেদ্দে ঘুম অইবার লাই, জুরাইবার লাই। এই দ্বীন ইসলামর মাহফিলত মাঝে মাঝে জুরনি আইয়ুনুর হারন অইয়ে দে, যেডে বলে কোরআন হাদিসর হতাবার্তা চলে, এডে আল্লার রহমতর ফেরেশতা অলে মাঝে মাঝে জন্নাতর হাওয়া ফোঁছাই দে। তো জন্নাতর বাতাস ইবা গাত বাজিলে এক্কানা ঝিমানি আইয়ে। আর যেডে নাচ গান চলে, যেডে অনর গুনার হাম চলে, ঢুল বাজনা চলে, এডে যেতিক্কিন গরিবা গরো ঘুম আইস্তো নঅ। কিয়া? ঘুম ন আইয়ুন ইয়ান বেরাম। বেরাম কি? যত শয়তানি হাম আছে, শুরু অইতে শেষ ফইজ্জন্ত এডে ভিতরে বলে শুধু জাহান্নামর হাওয়া ঢুকত থাকে। তো জাহান্নামর হাওয়া গাত বাজিলে ঘুম আইবো না, জন্নাতর বাতাস বাজিলে না ঘুম আইবো? দ্বিতীয় লম্বর, এতিক্কিন হষ্ট গরি কি হারনে এডে বইলাম আঁরা? আঁরা গেইট যিয়েন্দি ঢুকির, গেইটর দুনো সাইডদি বলে দুয়া ফেরেশতা হাতা কলম লই আঁরা বেক্কুনর নাম, বাফর নাম লিস্টিভুক্ত গরি লর। মাহফিল শেষ অইবো, আল্লাহ তাআলার দরবারত যাই হাজিরি দিবো। আল্লায় ফুছার লইবো দে, ফেরেশতা অল তোঁয়ারা হডে গেইয়্যো? হইবো দে আল্লাহ অমুক জাগাত, অমুক ইস্কুলর মাঠত সারা দিন মেহনত গইজ্জে অনর বন্দা অল। আবার অনরে ন দেখেও, অনর মুহাব্বত লই কোরআন হাদিসর হতাবার্তা হুনিবার লাই মেডি ফাডি বই রইয়্যি, আঁরা মুহাব্বত গরি ইতারার নাম, ইতারার বাফর নাম লিস্টিভুক্ত গরি আন্নি। ইয়া আল্লাহ, অনরে এত মুহাব্বত গরে ন দেখিয়েরে অনর বন্দা অলে, ইতারারে অনে কিছু ফুরস্কার ন দিবেন? আল্লায় বলে হয় দে, ফুরস্কার ন দিম কে আঁর বন্দারে? হয় দে আল্লাহ, আঁরা তো হষ্ট গরি নাম লিস্টিভুক্ত গরি আন্নি, অনর বন্দা অনুরে কি ফুরস্কার দঅন, আঁরা খুশি অইবার লাই এক্কান আঁরা তুইন্তাম বলে হঅর। আল্লাহ তাআলায় বলে নিজর কুদরতর হাতে ফেরেশতা অলত্তুন লিস্টি লই, ফেরেশতা দুনুয়ারে সাক্ষী গরি হইবো দে, ফেরেশতা অল, তোঁয়ারা যেদুগ্গুন আঁর বন্দা অলর নাম লিস্টিভুক্ত গরি আইন্যো, আঁই আল্লাহ তাআলায় দয়া গরি কুদরতর হাতে আঁর বন্দা বেক্কুনর নাম জাহান্নামত্তুন হাডি দির, জন্নাতর লিস্টিত নাম তুলি দির। ইয়াত্তুন নিয়ামত পৃথিবীত আর কিছু ফাইবেন না? এতল্লাই ধৈর্য ধরি বইয়ন হুজুর, তারা যা হতাবার্তা হইয়্যি, ওয়াজ নসিহত গইজ্জি, ওয়াজ এডে এরি ন যাইয়্যো, বাড়ি ঘরে কিছু নিবার চেষ্টা গরিবে। ইয়ান অইয়্যে দে আজিয়ে এলাকাবাসী অলর লাই জন্নাতর বাজার। এক এক হুজুরর এক এক ডইল্যা হতার দ্বারায় হার হতায় হার কলবর মাইজ্যে আল্লাহ তাআলায় বাত্তি জ্বলাইবো কিয়ে টের ফাইতা ন। মধু ফুকি মধু জোগাড় গরে দে হয়েক হাজার ফুলত্তুন। এক এক ফুলত এক এক খুশবু, এক এক ফুলত এক এক ডইল্যা স্বাদ। হুজুর তারা হতা হইবো দে বেক্কুন কোরআন হাদিসর। কিন্তু এক একজনর হতাত এক এক ডইলে মিষ্টি। আতিক্কে যুদি তকদির ভালা থাকে, অনর কলবত ধাক্কা লাগি যাইলে গই, দুনিয়া আখেরাত দুনুয়ান কামিয়াব। ইবা ফিতনার যুগ, সংসদ ভবন অইতে লই ঘরর অলা ফইজ্জন্ত আগাগোড়া দুনিয়া গুরা অশান্তি বাদে শান্তি আছে না? এই বর্তমান যুগর মাইজ্জে তিন্নান হামত্তুন যে হনো এক্কান হাম গরিবার চেষ্টা গরিবে। এই যুগর মাইজ্জে তিন্নান হামত্তুন যে হনো এক্কান হাম সবসময় গরন ফরিবো। 1 নম্বর অইলদে জিকিরুল্লাহ। জিকিরুল্লাহ মানি ঘর দুয়ার, বাড়িঘর, বউফুয়া, চাষবাস, খেতি খুলা, জাগা জমিন, দোয়ান দান, গাড়ি ঘোড়া, ইন বেয়াক্কিন বাদ দি মসজিদত বই বই আল্লাহ আল্লাহ গরন ইবা জিকির ন। খেয়াল গইজ্জুন, ইবার নাম জিকির নয়। জিকির হয়দে অনর অন অইতে মউত ফইজ্জন্ত, অন অইতে মউত ফইজ্জন্ত রাষ্ট্রীয় জীবন, সামাজিক জীবন, পারিবারিক জীবন, ব্যবসায়ী জীবন, ঐডুক বৈডুক, হতাবার্তা, হঅর-চঅর, লেবাস পোশাক, চলা চরিত্র, বিয়া শাদি, ঘুম যন, ফায়খানা ফেস্রাব, হানা ফিনা, যেতিক্কিন হাম আছে, সমস্ত হাম যুদি আঁর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী গরিত ফারে, ইবার সমস্ত জীবন গুরা জিকির। ফইল্লা লম্বর ইয়ানত আইবে। দ্বিতীয় লম্বর, আঁরার দেশর মাইয়াফুয়া অলে যার ঘর যেরিক্কা অইবো অক, ফাক্কা অক, বেড়ার অক, গুদম অক, ফত্যিক মাইয়াফুয়াত্তে এক্কান ঔশ কেলাস আছে দে ঘর সাজাই। ন? যার যার ঘর তে ন সাজাই, শোকেস দি সাজার, ওয়ারড্রোব কিনের, আলনা বোয়ার, হত ধরনর হত কিছু দি গরের। ও মা বইনল, এই ঘরগান যুদি তুঁই একদিন ওয়াজ হুনিয়েরে, তোঁয়ার ঘরগান যুদি আঁর পয়গাম্বরর সুন্নত দিয়েরে সাজাইতে, তোঁয়ার ঘর দুনিয়াত থাকতে আল্লাহ ইয়ান জন্নাতর বাগান বানাই ন দিবো? তুঁই হনোদিন এ জিনিসসান চিন্তা গইজ্জো না? আঁই ইয়ান দি আঁর ঘর সাজাইর, আঁর পয়গাম্বরর সুন্নত হডে? দস্তরখানা নাই, দস্তরখানা দি সাজো। ও মুসলমান, ঢিলা কুলুপ নাই, ঢিলা কুলুপ দি সাজো। মিসওয়াক নাই, মিসওয়াক দি সাজো। এন্ডইল্লা নবীর যেতিক্কিন তরিকা আছে, ইন বেয়াক্কিন তোয়াই তোয়াই যুদি তোঁয়ার ঘরর মাঝে মুসলমান শ্বাস গোছাইত ফারো, তোঁয়ার ঘর ইয়ান জন্নাতর বাগান ন অইবো না? 1 লম্বর জিকিরুল্লাহ, দ্বিতীয় লম্বর ইক্কা ন ফাইল্লে থাইবে দে সুহবতে আহলুল্লাহ। বলে হুজুর, এহন তো জিরির মতন সুজুর তারা নাই, ফটিয়ার মুফতি সুজুর নাই, বোয়ালি সুজুর নাই, আইয়ুব সুজুর নাই, সুহবতে আহলুল্লাহ হডে ফাইয়ুম? বর্তমান যুগল্লাই আহলুল্লাহ তুঁই বড়পীর সাব ফাইতা নয়, নেজামুদ্দিন আউলিয়া ফাইতা নয়, বোয়ালি সাব ফাইতা নয়। এই সমাজর মাঝে মুসলমান যেদুগ্গুন আলেম উলামা আছে, অনরার মসজিদর ইমাম সাব, অনরার মসজিদর মুয়াজ্জিন, নুরানি মাদ্রাসার হুজুর অল, মাদ্রাসার মুহতামিম সাব অল, সমাজত হক হালালে মুসলমান চলে দে আলেম উলামা যুন আছে, এই যুগল্লাই সমস্ত কওমি আলেম অল, সমস্ত বেয়াগ্গুন অইলদে মুসলমান আহলুল্লাহ। তারার সুহবতত অবশ্যই থাকন ফরিবো, আর নয় কি বাঁচি ন ফারিবে। 3 নম্বর, তাফাক্কুর ফি খলকিল্লাহ, আল্লার সৃষ্টি চাই চাই আল্লারে ইয়াদ গরন বন্দায়। সুহবতে আহলুল্লাহ ইবার দ্বারায় বেশি ফায়দা। ইয়া এলাকাত্তুন গেইয়ে নে 20-50 জন তবলিগ হুজুর? আজিয়েত্তুন শুরু অইতো না? তবলিগ ইবা কেন জিনিস, আর এক্কান ঘটনা হই শেষ। দুই এক বছর সারিয়া মাঠর মাঝে তবলিগ ন অয়? সারিয়া মাঠে চিনো তো? হাটহাজারীর ফরে সারিয়া মাদ্রাসার আগে মাঝখানে ইজতেমার মাঠ, এডে কয়েক বছর অইয়্যে। এই সারিয়া ইজতেমার ফছিম দিয়ারে এক্কান রোডর লগে বাজাই এক্কান বোর্ড স্কুল আছে। বোর্ড স্কুল ইয়ানর মাঠর মাঝে প্রত্যেক বছর বছর এক্কান সম্মেলন অয়। আঁই 2 বছর আগদি সম্মেলনত মগরিবর নমাজর ফরে ওয়াজ গইজ্জি। ওয়াজর ফরে যারত হানা ফিনার আয়োজন গইজ্জি, ইতারার মাঝে হানা হাইতো আঁরে লই যাদ্দে, আঁর ফিছে ফিছে দেখির দে উগ্গা জোয়ান ফোয়া, মাথাত ফঁরি, ফকেটত মিসওয়াক, জুব্বা গাত দি চাপ দাড়ি। এডে ঘরত যাই বইস্যি, আঁরে হঅদ্দে হুজুর অনর বাড়ি হডে? আঁই হইদ্দে আঁর বাড়ি রাঙ্গুনিয়ে। বড় গরি উগ্গা নিয়াস ফেলাই, হঅদ্দে হুজুর রাঙ্গুনিয়ার এক্কান ঘটনা হইয়ুম, আগে হানা হাইলো। হানা ফিনা হা শেষ। ইবারে আঁই হইদ্দে হুজুর, অনে কি ঘটনা হইবেন হইয়ুন, আঁরা রাঙ্গুনিয়ার হন না। ইবা হাত জোর গরি আঁরে হঅদ্দে হুজুর, অনে আঁরে হুজুর ডাকিয়েরে শরম ন অইদ্দে না? আঁই হন হুজুর নয়, আঁই অইলাম দে ইউনিভার্সিটির উগ্গা ছাত্র। সুবহানাল্লাহ। ইউনিভার্সিটির ছাত্র, চেহারা সুরতে লেবাসে পোশাকে দেখতে দেহা যাদ্দে, ইবা উগ্গা মাদ্রাসার মুহাদ্দিস সাব ডইল। তা হয়দে, তুঁই ইন ফাইলা হডে? হয়দে হুজুর, ঘটনা ইয়ান হইয়ুম দে। অনরা রাঙ্গুনিয়া হয়দে হুজুর উগ্গা শাহ সাব হুজুর হয়দে ইবা চিনন না? ইবা ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির 2 লম্বরর খলিফা। আহমদ মোস্তফা শাহ সাব হয়। আঁই দে চিনি তো। হয়দে হুজুর, ঘটনা ইক্কা আইস্যুম দে ফরে, আঁই এই জিনিস হডে ফাই ইয়ান আঁত্তে ফুছার লইয়ুম। আঁরো বাড়ি অইয়ে দে হাটহাজারীর 2 লম্বর গেইট। এন জাগার মাইজ্জে আঁরা বসবাস গরি, যে জাগার মাইজ্জে তবলিগ হয়দে ইবা হনোদিন আঁরার মসজিদত ঢুকিত ন ফারের। এন্ডইল্যা জাগা হতিন ন আছে? তবলিগ খামোখাই ন চিনিয়েরে ঢুকিলে বউত কিয়ে যাইয়েরে বাইর গরি দে ন আছে? হয়দে হুজুর, আঁরা এন এক্কান জাগাত বসবাস গরির, আঁর উষ্টি গুষ্টি হনো কিয়ে তবলিগ দেইতো ন ফারি, আঁরার মসজিদর মাইজ্জে তবলিগ ঢুকিলে বাইর গরি দে। তই হয়দে একদিন জোহরর নামাজ ফরিয়েরে আঁরা মুসল্লি অল বাইর অইদ্দি, এই অক্তর মাইজ্জে আঁরার মসজিদর মাইজ্জে তবলিগি জমাত উগ্গা আইয়েরে ঢুইক্কে আই, হয়দে বেক্কুন বিআইটির ছাত্র অল। বিআইটি স্কুল কলেজর ছাত্র অল, ফরীক্ষা টরীক্ষা দি তারা কি তবলিগত বেশি যায়। এহন আঁর ডইল্যা তোঁয়ার ডইল্যা বুড়ো দেইলে মাইনষে সাহস গরিবো দে বাইর গরিবার লাই। স্কুল কলেজর ফোয়া অলে দলবদ্ধ অইয়েরে হনো এক্কান দ্বীনি হাজত যাইলে সাহস অত গইত্তো নয় কে কিছু গরিবার লাই। হয়দে বেক্কুন বিআইটির ছাত্র, মানুষ বেক্কুন আশ্চর্য অই রই, ইতারারে বাইর গরিত ন ফারের। শেষমেশ তারা সিদ্ধান্ত গইজ্জে দে, ইতারার গা ইতারা থক গই, কিন্তু ইতারা যেত্তে জমাত গাশতত যাইবো, আঁরা হনো কিয়ে যেত্তে ইতারার লয় ন থাইক্কুম, ঘুরি ফিরি হয়েকদিন যাইবো গই অনে। কিন্তু উগ্গা দেশইত্যা মানুষ তাইলে গাশত গত্তে হোয়াইয়ো, কিন্তু ইতারা কিছু ন চিনের আগাগোড়া। হয়দে হুজুর, আঁরা বেক্কুনে তারারে শরম দিবার লাই, আসরর নমাজর ফরে ইতারা এলান গইজ্জে, কিয়াই ন বইয়্যি, আঁরা বেক্কুন আইয়েরে হয়দে চার দোয়ানত বই বই ইতারার সমালোচনা গরি গরিয়েরে চা খাইর। উতারা বউত চিন্তা গরি জমাত হারে লই যাইয়ুম, রাহবরি হনে গরিবো, শেষমেশ হয়দে তাওয়াক্কালতু আলাল্লাহ, আঁরার ভিতরত্তুন অইলেও কিয়রে বানাই। হয়দে হুজুর, ইতারা আসরর নমাজ ফরিয়েরে আঁরা দোয়ানত বই চা খাইর, বেক্কুন সমালোচনা গরির, ইতারা হতন বাদে হয়দে মসজিদত্তুন বাইর অইয়্যে। বুড়ো উগ্গোয় চা খাইয়েরে দোয়ানত্তুন কুলি গরিবার লাই বাআদ্দি নিয়ালেদ্দে, আতিক্কা এনগরি ফিরিয়েরে চাদ্দে, দোয়ানর মাঝে দুঁরি গলই গিয়ে, হয়দে ওডা আইয়্যির। হনে আইয়্যেদ্দে? হয়দে দল ইবা তলে গলইবো, এডে অত ঢুকিত ফাইত্তাম ন। তই ইতারা আইয়্যির হইয়ের, কেন ডরা ডরা দেইক্কোনি তবলিগরে বাঘরত্তুন বেশি। শুধু যাইয়েরে দোয়ানত ঢুকি নমাজর তালিম দিবো দে, বুড়ো ইবা হবর হই দে আইয়্যির। বেক্কুন নিয়েলি হন হুইক্কা যাইবো চা, কিয়ে অদ্দেক খাইয়্যে, কিয়ে অদ্দেক ন খাই, এক একজন এক এক মিক্কা যাইয়েরে যারগই। ফোয়া ইবা হয়দে হুজুর, আঁই উগ্গা কলেজর ছাত্র। আঁত্তে তারা সাম্য দিয়েরে বাইরত হয়দে আঁর বিবাকে ন দে, আঁত্তে শরম লাইগ্যে। ইতারা যেন কলেজর ছাত্র, আঁইও ছাত্র। ইতারাও গরেদ্দে দ্বীনি হাম। হয়দে ইন্দি বাইর অইত ন ফারি, ইতারা সাম্য দি বুড়ো টুড়ো বেক্কুন দাইয়্যি, আঁরে ইতারা তোয়াই ন ফাইবার লাই চার দোয়ানর ফিছুদি চুলো ঘর আছে দে, ইন্দি হয়দে আঁই বাইর অইয়েরে ফেশাব গইজ্জুম ফান হঅরগান উডেরে বই রই। তবলিগর ডরে দেইক্কোনি ইতে। এহন ইতারা খিয়াল গইজ্জে দে, ওই কলেজর ছাত্র ইবা বাইর ন অয়, আরগুন বাইর অইয়্যে দে। নিশ্চয় ইবা ইক্কা গেইয়্যে আবার আইবো। ইতারা দোয়ানত যাইয়েরে উইতার লাই অপেক্ষা গরের। ইতে ইন্দি উল্ডইয়েরে বই রইয়্যে দে, ইতারা যাইলে গই ইতে আইবো। ইতারা খিয়াল গরি রইয়্যে দে, ইতে যতন ন আইবো, এতন আঁরাত্তুন ন যাইয়ুম। ন বুঝিলে? হয়দে হুজুর, বই থাকতে থাকতে হতন বাদে দেখিদ্দি অহাসর জাগাত এন ভাবে মশায় ঘিরি ধইজ্জে দে, আঁর এডে থাইত ন ফারি নাই। মশা হঁরাদ্দে। মশার হঁত থাইত ন ফারি আস্তে গরি উডিয়েরে আইস্যি, আইয়ুনর সাথে সাথে হয়দে আঁর হাত বেড়াই ধইজ্জে ইতারা। ধরি মসজিদত লই গেইয়ে গই, ফাইয়্যে দে আঁরে। নি মগরিবর ফরে বয়ান দেদ্দে, মানুষ বিশ্ব ইজতেমাত যাইবার লাই তশকিল গরের, কেয়ারিত ন ফার। হয়দে আঁরে ফাইয়্যে, বুঝতে বুঝতে চিন্তাধারা গরিদ্দি, আঁই যুদি ইতারার লয় তবলিগত যাইবার লাই মত দিদ্দি অয়, আঁর মা বাফে হুনিলে আঁরে তো ত্যাজ্য পুত্র গরি দিবো। ঘরত রাইক্তো নয়। এহন কিল্লাই ইতারা ফছন্দ ন গরে দিন, ইতারে বুদ্ধি গরি ইতে হঅদে, তোঁয়ারা ধৈর্য ধরো, চাই এক্কানা বাড়িত্তুন আই। বাড়িত যাই, হঅর হতিন তলে ভরি লই, মারে হঅদে বলে, হঅদে ইস্কুল 2-4 দিন বন্ধ আছে, ফরীক্ষা দি, হঅদে আঁই এক্কানা আঁর বন্ধু বান্ধব অলর লাই কক্সবাজার পিকনিকত যাইয়ুম। এজতেমাত যাইবো দে ন হয়। কারণ মা বাফর ইতারার বুঝ ইতারারে দিয়ে। ইতারাও বুইজ্জে দে কক্সবাজার পিকনিকত যার, ইতে এদ্দুর নাইজ্জে, তার ফরদিন তবলিগ অলার উয়ারে বিশ্ব ইজতেমাত গেইয়ে গই। এডে যাই হয় দে হুজুর, আঁই 3 দিন ফইজ্জন্ত ইজতেমাত আছিলাম দে, হনো দিন হনো কিয়ার ওয়াজত ন বই। ইতারা এত রহমর এত তশকিল গরের দে, এডেও ন বই। শুধু তিন্নান দিন হয় দে আঁই বিশ্ব ইজতেমার মাঢর মাইজ্জে এন ভাবে ঘুরাফিরা গইজ্জি। সমস্ত মাঢর মাইজ্জে ঘুরতে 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 হনো জাগা বাকি ন রাখি। যেডে হানা রাঁধের এডেও গেলাম, ফায়খানা ফেস্রাব গরে এডেও গেলাম। সমস্ত বিশ্ব ইজতেমার মাঢর মাইজ্জে ঘুরতে ঘুরতে হয় দে হুজুর, আঁই এক্কান আশ্চর্য ধরনর জিনিস বিশ্ব ইজতেমার মাঢত ফাই। আঁই হই দে কি ফাইয়্যো দে? হয় দে হুজুর, বিশ্ব ইজতেমার মাটি এনর মাইজ্জে আঁই যিন্দি যাইর, ইন্দি দেখির দে আঁর নাকর মাইজ্জে মদিনার খুশবু বাজে। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. যিন্দি যাইর ইন্দি দেখির দে আঁর নাকর মাইজ্জে মদিনার খুশবু আইয়্যের। আল্লায় কলব ফরিবর্তন গরি দেদ্দে। হয় দে এরাদা গইজ্জে দে, মা বাফে তিয়াজ্জো পুত্তরে গইল্লো, ঘরত্তুন বাইর গরি দিলো। ইত্তুন যে সিস্টেমে যাইয়ুম, ঘরত যাই, আঁর নবীর তরিকার বারে কদম দিতাম ন। আই গেইয়্যে। আইয়নর ফরে, নমাজ তো আগেও ফইত্তো। যেঁত্তে 15-20 দিন অইয়্যে, দাড়ি টাড়ি এক্কেনা লাম্বা টাম্বা অইয়্যে। হয় দে হুজুর, একদিন বেক্কুন উয়ারে ঘরত ভাত খাইতাম বইস্যি এর। আঁর বাফে আঁর মিক্কা ঠারি ঠারি চাই, হয় দে তোর অবস্থা তো আঁত্তে ভালা ন লার, তুই হনো ওই দলত যর গই নি? ওই মিসওয়াক দেখের দে, দাড়ি লাম্বা দেখের দে, ওয়াবি অই যার বুলি ঠারের দে। ন বুঝিলে? ইতে হনো জোয়াব ন দে, কিচ্ছু ন হয়। মা বাফর লয় বেয়াদবি গরিবো না। খবরদার, বাতেল দল ইবার লয় ন আঁডিবি, ন যাবি। ইবার গা ইবে ফত্তিন মা বাফে ইতারে শোর গরের, ইতে ন মাতের। শেষমেশ সমাজর মানুষ লাগাই ইতার ফিছনে, ইতারে ফিরাই নিবার লাই। আল্লায় বন্দা যিবা ধরিবো ইবারে পৃথিবীর মাইজ্জে আর কিয়ায় ঘুরাই নিত ফারিবো ফান লার না। যেহন সমাজি অলে বুঝনর ফরে বুঝন ন আইয়্যের, মা বাফ উদ্দো বেক্কুনে বলে এক্কান ফরামর্শ গরের দে, হয় দে ইতে আঁরার হতা ন উনের। গরের দে ভালা হামর ডইল্যা লাগের। নির্যাতন গইল্যেও মাইনষে কি হইবো, এক্কান হাম গর। আঁরা বুঝাই সুঝাই ফরে আইস্তাম ন, হয় দে এক্কান হাম গরি, ইতারে আঁরা তুয়াই তাইয়ারে ভান্ডারি চাইয়ারে উগ্গা বিয়া গরাই দি। ন বুঝিলে? তো বিয়া গইল্যে কি অইবো? হয় দে বর্তমান যুগর সমাজর ফোয়াছা দেইদ্দি মা বাফত্তুন বউর হতা বেশ ধরে। ন ধরে? তোঁয়ারার ফোয়াছার বউ ঠিক আছে, মল্লা ন? এত্তেরে চঅ গই না, বউয়ে কক্সবাজার নিতো হইলে এডে নিবো গই, আর বাফ উক্কুর উক্কুর হাঁসের দানা লাইগ্গো ট্যাবলেট আইনতো হইলে আনিবো না? আইনতো ন, বউর গান ধরিবো, মা বাফর গান ন ধরে।